హైదరాబాద్ లో మరోసారి బుల్లెట్ కలకలం రేపింది. అయితే ఈసారి ఆర్మీ ఫైరింగ్ రేంజ్ నుంచి ఈ బుల్లెట్ బయటికి దూసుకొచ్చినట్టు తెలుస్తోంది. రంగారెడ్డి జిల్లా గందగూడలోని ఇంట్లోకి ఒక బుల్లెట్ దూసుకొచ్చింది. ఇంట్లో ఉన్న మహిళ కాలుకు తగిలింది ఈ బుల్లెట్. అయితే జవాన్లు ఫైరింగ్ చేస్తుండగా ఈ ఘటన జరిగినట్టు తెలుస్తోంది. బుల్లెట్ తగలడంతో ఒక్కసారిగా ఆ మహిళ కుప్పకూలిపోయింది. హుటాహుటిన అతన్ని ఆసుపత్రి తరలించారు. ఘటనా స్థలం వద్దకు నార్సింగి పోలీసులు చేరుకున్నారు. ఇక ఈ నెలలోనే ఆర్మీ ఫైరింగ్ రేంజ్ నుంచి బుల్లెట్ బయటి ప్రాంతాలకు దూసుకురావడం ఇది రెండవసారి. గతంలో ఇటువంటి ఘటన చోటు చేసుకుంది. ఏకంగా ఒక ఇంటి గ్లాస్ని బ్రేక్ చేస్తూ, విండో గ్లాస్ని బ్రేక్ చేస్తూ లోపలికి వెళ్ళింది. ఆ బెడ్ పైన ఒక బుల్లెట్ పడినటువంటి ఆ దృశ్యాలు గమనించినటువంటి స్థానికులు పెద్ద ఎత్తున భయాందోళనకు గురయ్యారు. ఆ తర్వాత పోలీసులకు ఫిర్యాదు చేస్తే అది ఆర్మీ రేంజ్ నుంచి వచ్చిన బుల్లెట్గా చెప్పడం జరిగింది. ఆర్మీకి సంబంధించిన బుల్లెట్ మీద ఆ గుర్తులు కూడా ఉన్నట్టుగా అధికారులు చెప్పారు. సో ప్రస్తుతం మరొక ఘటన కూడా చోటు చేసుకుంది. రంగారెడ్డి జిల్లాలో జరిగింది ఈ ఘటన. ఒక బుల్లెట్ ఏకంగా గందగూడలోని ఇంట్లోకి దూసుకొచ్చింది. ఆ బుల్లెట్ని ఒక మహిళ కాలికి గాయమైంది. ఆ బుల్లెట్ ద్వారా ఆ మహిళ వెంటనే అక్కడక్కడ కుప్పకూలిపోయింది. దాన్ని ఆసుపత్రి తరలించారు. అయితే బుల్లెట్ ఆర్మీ రేంజ్ నుంచి వచ్చినట్టుగా పోలీసులు గుర్తించారు. నార్సింగి పోలీసులు అక్కడికి చేరుకున్నారు. ఒకసారి ప్రతినిధి పెట్రిషా దగ్గరికి వెళ్దాం. పెట్రిషా, సో ఏంటి బుల్లెట్ ఇది రెండవసారి? గతంలో కూడా ఇటువంటి ఘటన కూడా చోటు చేసుకుంది. ఇది రెండవసారిగా మనం చూడొచ్చు. ముఖ్యంగా హైదరాబాద్ పరిసర ప్రాంతాల్లో ఇది రెండవ ఘటన. కొంత భయాందోళన కలిగిస్తోంది. ఆర్మీ రేంజ్లో ఉన్నటువంటి ఆ బుల్లెట్స్ ఎందుకు మిస్ఫైర్ అవుతున్నాయి? ఎందుకు ఈ రకంగా పలు ఘటనలకి సంభవిస్తున్న పరిస్థితి కనబడుతోంది? రంగారెడ్డి నార్సింగ్ గందర్గూడలో ఏదైతే బుల్లెట్ బీభత్సం అయితే కలకలం రేగుతుందని చెప్పొచ్చు. ఒక ఇంట్లో ఉన్న మహిళ కాళ్ళ నుంచి బుల్లెట్ దూసుకెళ్లడం అయితే జరిగింది. మహిళకి వెంటనే అక్కడ గాయాలు జరగడంతో అక్కడనే కుప్పకూలింది. హుటాహుట్టిన తనని గోల్కొండ హాస్పిటల్కి తరలించడం అయితే జరిగింది. వెంటనే హాస్పిటల్కి ఆమెని తరలించారు. ఏదైతే ఆర్మింగ్ రేంజ్లో జవాన్లు ఫైరింగ్ చేస్తున్న ఈ ఘటన జరిగింది. ఈ నెలలో ఇది రెండవసారి అని చెప్పొచ్చు. వెంటనే ఆ మహిళను హాస్పిటల్ తీసుకున్న వెంటనే తన పరిస్థితిని పూర్తిగా ఎగ్జామిన్ చేసిన వెంటనే తనకు చిన్న గాయమే తగిలిందని చెప్తున్నారు. కానీ ఇటువంటివి తరచూ జరుగుతున్నాయి. ఇది ఈ నెలలో రెండోసారి అని చెప్పొచ్చు. గతంలో ఏదైతే రెసిడెన్సీ ఏరియాస్ ఎక్కడైతే ఆర్మీ ట్రైనింగ్ జరుగుతున్న ఆ ఏరియాస్లో కూడా సుమారుగా 1 కిలోమీటర్ రేడియేషన్స్లో రెసిడెన్సీ ఏరియాస్ ఉంటాయి. అక్కడ చుట్టుపక్కల జనాలు అందరూ ఉంటారు. కొంచెం ఇరుకిరుకుగా ఇల్లులు కూడా ఉంటాయని కూడా పూర్తిగా అయితే సమాచారం వస్తుంది. అదేవిధంగా ఆ మహిళకు తరిగిన వెంటనే తను కుప్పకూలింది. వెంటనే గోల్కొండ పోలీసులు ఎవరైతే గోల్కొండ హాస్పిటల్కి తీసుకెళ్లారు, నార్సింగ్ పోలీసులు వెంటనే అలర్ట్ అయ్యి పూర్తిగా క్లూస్ టీమ్స్ అక్కడ వచ్చి అదేవిధంగా ఆ బుల్లెట్ ని స్వాధీనం చేసుకున్న తర్వాత కేసు అయితే నమోదు చేసి తనని హెల్త్ పూర్తిగా ఎగ్జామిన్ చేయడం జరిగింది. ఇది రెండవ ఘటన. మొదటి ఘటనలో తప్పిదంగా జరిగింది. అక్కడ ఎటువంటి ప్రమాదం సంభవించకపోయినప్పటికీ ఇక్కడ చాలా క్లియర్ గా మహిళకు బుల్లెట్ తగిలింది. సో ఆర్మీ రేంజ్ ఆఫీసర్లు కావచ్చు, అధికారులు కావచ్చు, ఎవరైనా సమాధానంగా రెస్పాన్సిబుల్ గా ఉన్నారా దీనికి? ఎస్, నార్సింగ్ పోలీసులు మాత్రం పూర్తిగా ఇన్వెస్టిగేట్ చేస్తున్నారు. ఇక ఆర్మీ రేంజ్ నుంచి వచ్చింది కాబట్టి గతంలో కూడా వచ్చింది. అక్కడ పూర్తిగా ట్రైనింగ్స్ జరుగుతుంటాయి. అంటే కొన్నిసార్లు పొరపాటు శాతం మిస్ ఫైరింగ్ అయితే జరుగుతూ ఉంటాయి. అంటే తప్పిదం బట్టి ఇవంతా కూడా జరుగుతూ ఉంటాయి. గతంలో కూడా అలానే జరిగి ఒక ఇంట్లోకి ఏదైతే గ్లాస్ని బద్దలు కొట్టుకొని మరి దూసుకెళ్ళి బెడ్ మీద బుల్లెట్ చూసిన వెంటనే వాళ్ళ భయప్రాంతాలకు గురయ్యారు. అదేవిధంగా మహిళ కూడా స్పందించడం జరిగింది. నాకు తెలియదు, నేను ఇంట్లో ఒకటేసారి నడుచుకుంటూ హాల్ లోపలికి వెళ్తున్న సమయంలో నాకు ఈ బుల్లెట్ అనేది తగిలింది. వెంటనే నేను బయటకు వచ్చి చూసే వెంటనే అక్కడ ఎవరూ లేరు. నాకు చాలా భయప్రాంతాలకు గురైంది. ఇవాళ నా టైం బాగుంది కాబట్టి నేను బయటపడ్డాను. అదే బుల్లెట్ నా తలకి తగులుంటే నా పిల్లల పరిస్థితి, నా పరిస్థితి ఏంటి అని చెప్పి తను మీడియాతో మాట్లాడడం కూడా జరిగింది. నార్సింగ్ పోలీసులు మాత్రం తెలుస్తున్నప్పటికీ అంత నెగ్లిజెంట్ గా ఉంది అక్కడ ట్రైనింగ్ అంతా కూడా. ఎందుకంటే ఒక ఇంట్లోకి చొచ్చుకొచ్చింది బుల్లెట్. ఎస్, ఇదే విషయం గతంలో కూడా జరిగింది. పూర్తిగా కూడా ఆరోపణలు ఎదుర్కొంటున్నారు. ఎందుకంటే అంత మిస్లీడింగ్గా ప్రజలు ఉన్న పక్షాన ఏదైతే 1 కిలోమీటర్ రేడియేషన్లో ప్రజలు ఉంటారు, ఇంకా బుల్లెట్ ఎవరికైనా తలకి తగిలి ఉంటే వాళ్ళ పరిస్థితి ఏంటి అని కూడా అధికారుల మీద కూడా ప్రశ్నలు అయితే వస్తున్నాయి. పూర్తిగా అయితే నార్సింగ్ పోలీసులు మాత్రం కేసు నమోదు చేసుకొని దర్యాప్తు చేస్తున్నారు. ఫస్ట్ అయితే ప్రిలిమినరీ ఇన్వెస్టిగేషన్లో ఉంది. పూర్తిగా ఎవరైతే ఆర్మీ ఆఫీసర్స్ ఉన్నారో వాళ్ళకి మేము నోటీసులు జారీ చేస్తాం, ఒకసారి పూర్తిగా విచారణ చేస్తామని అక్కడ నుంచి నార్సింగ్ వైపు అయితే మనకు తెలుస్తుంది. రైట్ పెట్రిషా, సో మరోసారి హైదరాబాద్ పరిసర ప్రాంతాలు ముఖ్యంగా రంగారెడ్డి జిల్లా గందగూడలో జరిగింది ఘటన. ఆర్మీ రేంజ్లో అక్కడ ప్రాక్టీస్ చేస్తున్న నేపథ్యంలో, అక్కడ ట్రైనింగ్ ఇస్తున్న నేపథ్యంలో ఒక బుల్లెట్ మిస్ఫైర్ అయిపోయి ఒక ఇంట్లోకి చొచ్చుకొచ్చింది. ఇంట్లో ఉన్నటువంటి మహిళ
ఆవిడ బహుశా ఊహించకపోవచ్చు, ఎందుకంటే ఆవిడ పనుల రీత్యా కావచ్చు ఇంట్లోటువంటి పనులు చేసుకుంటూ ఉంది. సో ఒక్కసారిగా బుల్లెట్ వచ్చి కాలికి తగిలింది, కాలికి గాయమైంది, స్పృహ తప్పు కింద పడిపోయింది. వెంటనే ఆవిడని ఆసుపత్రి తరలించారు పోలీసులు. ప్రమాదవశాత్తు అంటే తనకు డెఫినెట్గా ఒక అదృష్టం అని చెప్పొచ్చు, ఎందుకంటే ఆ బుల్లెట్ తగలరాని చోట ఇంకా హెడ్కి కానీ అప్పర్ బాడీలో ఎక్కడ తగిలినా కూడా తన ప్రాణానికే ప్రమాదం పొంచి ఉండేది. కానీ ఫుట్ మీరు చూస్తున్నారు ఎక్కడ తగిలింది అనేది ఆర్టీవీ స్క్రీన్ పైన. సో ఆ ఫుట్ భాగంలో తగిలింది కాబట్టి కొంత సేఫ్ సైడ్గా ఉంది, తనకి ఎటువంటి ప్రాణాంతకరమైనటువంటి అంటే ప్రాణం పోయేంత అంటే డెఫినెట్గా ఒక అదృష్టంగా భావించాలి. సో ఇక్కడ జరిగిన ఘటన ఆర్మీ ఆఫీసర్లు ట్రైనింగ్ చేస్తున్న నేపథ్యం జరిగినట్టుగా చెప్తున్నారు. మరి చూద్దాం, గతంలో కూడా జరిగిన ఇటువంటి ఘటన, ఇది రెండవసారి. మరి దీనికి అటు ఆర్మీ అధికారులు ఎటువంటి సమాధానం చెప్పబోతున్నారో చూడాల్సిన అవసరం అయితే ఉంది. నా పేరు ప్రవళిక. ఏమైందమ్మా? మేము బైరాగూడలో ఉంటాం, గన్నగూడ. ఇలా మమ్మీ బట్టలు ఆరేస్తుంటే సడన్గా వచ్చింది. ఇట్లా మమ్మీ అనుకుంది రాయి తాకిందేమో అని చెప్పేసి వదిలేసింది. మళ్ళీ తర్వాత చూసుకుంటుంటే పసుపు పెడుతున్న కొద్దీ ఇంకా బ్లడ్ వస్తూనే ఉంది. అట్లా అమ్మమ్మ చూసింది, ఆడ బుల్లెట్ అనిపించింది. ఇక అప్పుడే తాత చూసి పోలీసులకు ఫోన్ చేసారు. వాళ్ళు వచ్చి ఎంక్వైరీ చేసాగానే ఆర్నెస్ వచ్చి మళ్ళీ హాస్పిటల్కి తీసుకొని వెళ్ళారు. ఇప్పుడు మమ్మీకి ఆడ జరుగుతుందంట ట్రీట్మెంట్. అంటే ఏం చేస్తుంది మమ్మీ అప్పుడు? మమ్మీ ఇట్లా బట్టలు ఆడేద్దామని చెప్పేసి ఇక్కడ నించుంది. అది ఇక సడన్గా వచ్చేసి తాకింది. మమ్మీ ఇంకా అప్పటికి ఏం అనిపించలేదంట. తర్వాత చూస్తే ఇట్లా బ్లడ్ వస్తూనే ఉంది. మరి ఇంకా అప్పటికి వచ్చేసారు పోలీసు. ఆర్మోలది ఉంటుంది కదా బుల్లెట్, అది తాకింది. ఇక్కడ గేట్ ఉంటుంది పెద్దది, ఆ నుంచి సడన్గా వచ్చి తాకింది. ఇంకా అప్పటికి మమ్మీ కళ్ళు తిరుగుతున్నాయని చెప్పింది. అలా కూర్చోబెట్టినాము, వాటర్ తాపినాము. మళ్ళీ ఆయన నొప్పి వస్తుంది అనేసరికి తాత వేసి పోలీసులకు ఫోన్ చేసారు. వాళ్ళు వచ్చి ఎంక్వైరీ చేయగానే. నా పేరు ప్రవళిక. ఇట్లా మేము విద్యానగర్లో ఉంటాం, బైరాగూడ. మమ్మీ బట్టలు ఆరేస్తుంటే ఇట్లా సరే ఉదయం 11:30కు ఆమె బట్టలు ఉతికి ఆరేస్తుంది. ఆరేసేటప్పుడు ఆ పడలన మనకు పాటాకి వెళ్ళి సౌండ్ వచ్చింది. సౌండ్ వచ్చి ఆమె కాలుకు బుల్లెట్, మన ఆర్మీ అని తెలుసు. సరే ఆర్మీదా కాదా మాకు అంత రీజన్ తెలియదు. సార్ వాళ్ళు వచ్చి అంతలోగానే ఆమెకు బుల్లెట్ డైరెక్ట్ కాలుకు ఫ్రాక్చర్ అయింది. ఇక హాస్పిటల్ తీసుకుపోయారు. అంతలోగానే పోలీసులకు ఫోన్ చేసినాం. నార్సింగ్ సిఐ వచ్చిండు, సార్ ఎస్ఐ వచ్చి ఎంక్వైరీ చేసి ఇంకా తీసుకుపోయారు. హాస్పిటల్కి వెళ్ళి బుల్లెట్ బయట పడ్డదా? బయటనే సార్, బయటనే పడ్డది. ఈ కంపౌండ్లో పడ్డది. కంపౌండ్లో పడితే తీసుకొచ్చి సార్ చూపించారు.